โรคซึมเศร้านี่นะ มันบ่ได้มีอยู่จริงเด้อพี่น้องเนาะ คำว่าล้มเหลว คำว่าเจ็บปวด มันก็บ่ได้มีอยู่จริง ในความเป็นจริงแล้วทุกสิ่งทุกอย่างมันเกิดจากสภาวะจิตใจของเฮาที่ว่ามันอ่อนแอ สภาวะอารมณ์ของเฮาที่ว่ามันแปรปรวน เพราะหยัง เพราะว่าคนเฮานี่เด้อ เฮาสามารถยิ้มได้ ฮ้องไห้ได้ หัวได้ ใจฮ้ายได้ ใจเย็นได้ และก็ใจดีได้ มันขึ้นกับเฮาเป็นผู้กำหนดเองเนาะ ดังนั้นเวลาที่เฮาเฮ็ดหยังก็แล้วแต่ที่ว่าเฮาล้มเหลว มันบ่ได้หมายความว่าเฮาอะจะตกอับไปตลอดชีวิต แต่มันกำลังหมายถึง นี่คือบททดสอบของเฮาที่จะเฮ็ดให้เฮาอะเก่งขึ้น เฮ็ดให้เฮาเข้มแข็งขึ้น แล้วเฮ็ดให้เฮาฉลาดขึ้นกว่าเก่า ทุกสิ่งทุกอย่างที่มันเกิดขึ้น อาจจะเป็นความฮักเขาถิ่มเฮาในมื้อนี้ เฮาอาจจะคิดว่าเฮาเจ็บปวดที่สุดเนาะ แต่ถ้าว่าเฮาคิดเป็น มันอาจจะเป็นช่องทางหนึ่งที่เฮ็ดให้เฮานี่นะ สร้างภูมิคุ้มกันให้กับตัวเอง สร้างกำแพงขึ้นมาป้องกันตัวเอง เพื่อบ่ให้คนหลายใจ เพื่อบ่ให้คนหลอกลวง นั่นเข้ามาหลอกเฮาได้อีกต่อไป ฉะนั้นสิ่งที่เฮาเห็นอยู่มันบ่แม่นความจริง มันเกิดจากเฮาอะคิดเอง เออเอง จินตนาการเอง เจ็บเอง ตีมูลค่าของตัวเอง ด้อยค่าเอง ดังนั้นเวลาที่เฮาอะสิประสบผลสำเร็จอันใดก็แล้วแต่ ความสำเร็จทุกๆความสำเร็จมันจะต้องแฝงด้วยความล้มเหลวเนาะ ความสำเร็จมันต้องอยู่บนกองของความล้มเหลว มันบ่มีผู้ใดกระโดดเข้ามาแล้วสำเร็จไปทุกสิ่งทุกอย่าง บ่ว่าแต่ความฮัก บ่ว่าแต่เรื่องการเฮ็ดธุรกิจอิหยังก็แล้วแต่ ฉะนั้นทุกครั้งที่เฮาล้มเหลว ให้เฮาจงดีใจแล้วว่ามันคือการล้มเหลวชั่วคราว มันบ่ได้หมายความว่ามันจะล้มเหลวไปตลอดชีวิต ตราบใดที่เฮายังมีชีวิตอยู่ เฮาอะยังสามารถพลิกชีวิตเฮาอะได้ดีกว่าเก่า ดังนั้นไอ้คำเว้าของคนอื่นที่จะมาเฮ็ดให้เฮาคิดว่าเฮาอะเป็นคนด้อยค่า เป็นคนล้มเหลว เป็นคนที่บ่มีค่าในสังคม อันนั้นแม่นเฮาคิดเอง มื้อนี้จิตใจเฮาเข้มแข็งพอ อารมณ์เฮา เฮาสามารถควบคุมได้ ทุกอย่างอะมันจะไปตามที่เฮาควบคุม ไผที่กำลังล้มเหลวใน ณ ตอนนี้ บ่ต้องย้าน ลุกขึ้นมา นี่คือขั้นไดที่จะพาเฮ็ดให้เฮานี่นะ ไต่เต้าไปหาความสำเร็จ ผู้ใดที่กำลังอกหักในมื้อนี้ มันบ่ได้หมายความว่าเฮาสิเจ็บปวดแบบนี้ตลอดไป แต่มันน่ะคือยาวิเศษที่จะเฮ็ดให้เฮานี่นะเข้มแข็ง แล้วป้องกันตัวเอง หาคนที่มันดีกว่านี้ต่อ